추운 겨울 반바지와 민소매를 입고 음식점에 들어가 덥다고 에어컨을 켜달라고 하면 과연 켜줄까? 출발하겠습니다. 냉면 좀 먹었는데. 아이고, 덥다. 여기 뭐 시원한 냉면 돼요? 시원한 냉면. 아 더워갖고 열이 많아갖고 냉면 시원한 거. 아니 여기 좀 더운데 에어컨 좀 쓸 수 없어요? 안 돼요? 예, 다른 가게들 이제는 아 근데 너무 더워. 선풍기 앞에 앉으세요. 저기로 가서 선풍기 밑으로 앉아야 돼요? 여기 앉으시면 딱 좋겠네. 에어컨 키는 시원한. 시원한 거요. 얼음 붕붕 뛰어서. 안 치우세요? 아 더워갖고 제가. 아 오늘 날씨 좀 덥네. 시원한 냉면 2개. 얼음 띄워준다요? 그럼요. 얼음 붕붕 뛰어갖고. 아 저는 아니에요. 안 돼요? 저는 비빔냉면. 아유, 저희 컨셉도 맞아요. 아니면 여기요. 좀 더운데 에어컨 좀 키면 안 돼요? 안 돼요? 아 너무 더운데. 평소파레 이거 평소파레 일단 얼음 필요해요. 하루에 덥지? 오늘 더운 날씨야 더운 날씨. 시원하게 잘 먹고 갑니다.